ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាឆ្លាមគ្រូទៅក្រៃលោកគ្រូបាននាំចូលវាំងចិត្តតែសុំគ្រូនោះសុំសុំនោះសុំគ្រូនឹងដឹងតាំងដើមមកតែឲ្យចូលគឺមានបញ្ហាហើយគ្រូមិនសុខចិត្តទៅអែបអត់ម៉ែឪគ្រូទៀតឃើញទេញ៉ែនោះម៉ែឪប្រាប់អញ្ចេះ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 កូនណាយបានជាមានគ្នាជាកូនសិស្សទៅហើយនាំចូលវាំងចូលអីជាមួយគ្នាទៅកូនណាយកូនចូលទៅកូននាំទៅចូលវាំងទៅទៅជួបស្ដេចគេចង់បង្ហាញគេថាគេនេះជាកូនសិស្សរបស់កុតលៈអញ្ចឹងអាខ្សែ7ហ្នឹងដេញបានដូចគ្នាអើបើដេញបានចូលឯងដេញឲ្យយើងស្ដាប់មើលស្ដេចហ្នឹងខ្ញុំស្អាដេញទៅវាសូសៀងអាម៉េចវាព្រោះអាម៉េចវាដូចតែគ្នាចុះបើរៀនពីកន្លែងតែមួយមែនទេខ្ញុំណោះហ្នឹងរៀនពីកន្លែងតែមួយដល់ទៅពេលដេញចប់សពគ្រប់ព្រះមហាក្សត្រថាឥឡូវនេះយើងឲ្យកំរៃពាក់កដាលពាក់កដាលជាមួយនឹងកុតិលៈអាចារ្យព្រោះនេះកូនសិស្សនោះអាចារ្យដល់តែកូនសិស្សគិតថាចេះប្រហែលតែគ្នាគួរឲ្យពាក់កដាលគួរណាស់តែឲ្យស្មើបានត្រូវរងចាំអាចារ្យចេញទៅបាត់ស្អែកឡើងចូលគាល់វាំងក្នុងវាំងមកនិយាយប្រាប់ស្ដេចមកយល់បើពិតព្រះអង្គខ្ញុំព្រះអង្គនេះណាហើយនឹងគ្រូខ្ញុំព្រះអង្គណាគ្មានតណាខ្សោយតណាខ្លាំងទេចេះប្រហែលតែគ្នាហ្មងអញ្ចឹងព្រះអង្គគួរព្រះអង្គឲ្យកម្រៃដូចគ្នាបានត្រូវព្រះអង្គឥឡូវព្រះអង្គមើលខ្សែ7ក៏បានខ្សែ6ក៏បានអញ្ចឹងអ្វីពិនខ្ញុំព្រះអង្គដេញបានទាំងអស់ព្រះជាតាទេបើចង់អញ្ចឹងវាតើតប្រឡងគ្នាបើណាប្រឡងឈ្នះណានឹងកម្រៃបានច្រើនជាងបើយើងឲ្យអញ្ចឹងវាអត់សមរម្យអត់សមហេតុផលតែឥឡូវអញ្ចឹងក៏បានបើព្រះអង្គដាក់ចិត្តតប្រឡងណាត់ថ្ងៃប្រឡងជាមួយគ្រូណាស់ឃើញទេញោមព្រះជាកំណត់ថ្ងៃនៅសល់7ថ្ងៃទៀតជាថ្ងៃប្រឡងដេញពិនជាមួយនឹងកតលៈមាណពហើយនឹងមុសិលៈមាណពតំណឹងហ្នឹងវាលឺទៅដល់កតលៈឯនោះវាហួសចិត្តញោមហួសចិត្តមួយដឹងពីសមត្ថភាពខ្លួនឯងកាលពីមុននៅក្មេងដេញទៅវាល្អឥឡូវវាចាស់ដេញវាមិនសូវល្អដូចកាលពីក្មេងចំណែកសិស្សគេនៅក្មេងស្មារតីគេប៉ិនប្រកាសជាគេឈ្នះគាត់ដែរគាត់ដឹងចឹងហើយណាញោមយ៉ាងណោមតែគាត់ហួសចិត្តគាត់ឆ្លងកាន់គួរណាថ្ងៃនេះមកប្រគួតប្រជែងជាមួយសិស្សដែលគេដែលសិស្សដែលត្រូវយើងបរៀនសោះណាញោមមែនទេញោមណោណាញោមណោគឺដូចអត់សូវតំណងសិស្សដែលយើងខំបរៀនសោះមកបំមណាត់យើងប្រឡងវាអត់សូវតំណងអញ្ចឹងកើតតែចិត្តមួយវាដូចអន់ចិត្តចង់អត់សម្លាប់ខ្លួនចោលហ្មងអត់ទៅប្រឡងទេបើទៅប្រឡងចាញ់គុំខ្មាស់គេដដែលហ្នឹងឲ្យគ្រូប្រឡងចាញ់សិស្សឯឆ្លាប់នៅសាលារៀនគេគ្រូដាក់វិញ្ញាសាឲ្យសិស្សប្រឡងហ្នឹងគ្រូអ្នកកែឥឡូវស្រាប់ដល់ពេលគ្រូឲ្យសិស្សប្រឡងចុះបើយើងចាញ់ពេលនោះມັນគេថាម៉េចគ្រូអន់ជាងសិស្សអញ្ចឹងបាច់ទៅប្រឡងទេទៅងាប់ហ្មងទៅងាប់ទៅចងកខ្ញុំចូលចូលព្រៃបាត់ទៅចងកស្រាប់តែរៀបចងកគិតទៅចុះម៉ែឪអញនៅជាមួយនរណាចុះបើឯងងាប់ទៅបានណាអញ្ចឹងគាត់ត្រឡប់មកវិញឃើញទេញោមត្រឡប់មកវិញតែពេលត្រឡប់មកវិញអាថ្ងៃទី2ចូលមកដល់ទៀតចុះវា7ថ្ងៃនោះតែគេអេះទៅងាប់ទៀតទៅទៀតទៅចងកទៀតអារៀបចងកចុះម៉ែឪអញនៅមើលណាមកវិញទៀតនៅបើសំណោះម៉ែឪនឹងកាត់ធ្នូនោះវាសម្បើមណាមែនទេញោមមែនញោមបើអញ្ចឹងហើយបានថាពេលខ្លះកាត់ធ្នូនេះឯងជាប្រធានតាអ្នកកតញ្ញូនឹងជាប្រធានឬកតញ្ញូនឹងកុសលមូលតាជាឫសគល់របស់កុសលពេលខ្លះគិតតែចាញ់អាណាចាញ់ទៅ
ำคัญในบ่มร้าบิดาบิดาสั่นจันยานาจันเตอร์ไปคลาดโดยคณีจังนั่นอยู่นานาไทยจะเหืองบอกเกเตอร์นานาจังชนะเหืองบอกเกเตอร์สำคัญจำไม่เอายืนสั่นเตอร์แม่เนี่ยโยมเนี่ยโดยอ่ะเลยดังจังไงจุ่มนื้อเวปองเป็นในยมใหม่ก็เป็นในยมใหม่โคโรนาหนึ่งไปไงเป็นในยมใหม่ไอ้ดังหมาเนี่ยเจ้ยังดังชั่วตาปีเนี่ยไปเนี่ยนั่งตันตายมันดังหมาเนี่ยไอ้มันไอ้ต่างหายมุกเคยได้หนาเจ้ยจะมาไปเอาไปยัดแม่เนี่ยโยมไอ้สาวตาไปละโคโรนาหนึ่งมาเลยเต้าจิตไม่เอาเพิ่มกวาดหมอนหลายแต่กวาดแต่นั้นคนนั้นบอกบองเจ้าละหมอนนั้นวอดีเด้แม่เนี่ยโยมนั่งยมเนาะเอ๊ะนั่งจุ่มลื้อนั่งเฉยแต่จ้าจ้าฉลองชับนะจังไม่เอายืนจ้าให้ใบตัวชิดได้เก่งฉลองมายืนวอปะดาวเห็นไหมโยมจังมือบกคนมิงเนี่ยกดแต่ละนี่บันดังไงแม่เนี่ยโยมเนาะพังงอไปเฮ้ยมาวิ่งซะบานนั่งจำกอดนั่งยมเนาะจังมาดาเปคล้ายโยมโยมอันนั้นไม่ครูไอ้พ้องนะโยมนะยายมันเต้นนะคนนี้มันแม่นที่อาไปจุ่มเนื้อตีอาไปจุ่มเนื้อบ้านในแต่จุ่มเนื้อการล้างได้อดบ้านดังท้ามาไปแบบพบนาให้เจ้าแต่ชื่อต่อคือตอนนั้นแม่นแต่นี่งอบเฉินมาเลยนะโยมนะงอบตังไปสกเชนมาเลยนะสกเกรย์สกไอ้นาแล้วล้างมาไปพบโลกไอ้กางงอบไอ้ขมายแต่งอบมันเนี่ยพ้องยังมันดังได้นะแม่นี่โยมนะจังประหยัดมนต์นังใหญ่ขณีตรึงเลียงสบู่ตรึงเลียงใดไอ้ไอ้สรวนมนต์นังจูบขณีกันไอ้กระดอยมาจูบสมบ่จูบไอ้นังเลียงใดสั้นอัดเตียงเอ้ยเย็นโยมมันเตียงเอ้หรือไอ้โยมติดเต่าตรงอ้อทางโลกดังประซ้อเออตัววัดเปียกมะส่งมาดอกมะกันนายจองเคยหมกทางโยมเคยหมกบ้านแต่เลยก็ประหยัดจังนะโยมคอมเมาตังปิ่มปิ้งมาดอยประสาทนี่ขม้าเปี้ยมังไอ้โน่จังบ่บ้าจังนะโยมเศร้าสูแล้วแม่เนี่ยโยมเนาะสมัยนี้อาจึงือนั่นคือจึงือคลายคณีให้ก็คลายคณีปั้นแต่ยังกาเปียสุดอัดเลยอัดได้ยังกาเปียคลุนไอ้ตึ้งสมัยคลุนไอ้ตึ้งมันนั่งปะปอดบ่อยนั่นอ่ะแล้วไม่เออจ้าจ้านั่งกีธาจึงือนั่งจ้าจ้านั่งเกาสิกาต้นซอยนั่งฉับฉลองจึงเกไม่เออจ้าจ้านั่งก็การจึงือไอ้เกาะคุกคีคุกคีนั่งจับดามอโคโรนาอันเลยจะจิตกว่านั่งหอบตึมเนี่ยไอ้ปะด้อยแม่นี่โยมเนาะจำยีคลาสเกาะได้บางเด็กนั่งตั้งบนโคโรนาเมาเด็ดนั่งไงจังมาดำเศร้าสลัวเด็กจังกัดแต่ยูดอกบ้าเปรอะบะดมโตเด็ดสัตเด็ดร้าเม็ดดามร้าใบด้าตื่นเล่นปนเล่นไอ้ทวายพระมหากษัตริย์บ้านกำไรจำเมตตาไปดาการจำเมตตาไปดาดอกบ๊อบพระบรมโพธิสัตว์ยังเอาไว้คลายกายแล้วมโหเมตตาไปดาเฮ้ยยุบหลังกิติ์เจ็ดดาวไงปลองไงบ่มันเติ้ดังแต่งอ่ะให้บ่ยุ่งหล่อสอเอาสไลด์ดักตัวไปหาชีวิตจองกองอ่ะมุนเติ้ดลมล้างโจตะผีติดจองไงอันตาปนไอ้อ่ะมนจองก็กึดติดจอมัยเออ anh นึ่งมานาดลบมาวิ่งติดมะนั่งตั้งปีไงตีมือรอโหดดอกไงตีตีปมมือโยมใส่แล้วไงปลองมองโยมเอ๋ยดอกไงตีปมมือเหยียบจองก็นั่งปะอันเนี่ยสกัดเทวรีเนี่ยกาปีจีนมนคลอบจะโกนใส่กอดนั่งติดเต๋บะมันมาช่วยขู่วัวก่อนนะบานนาช่วยมราเมตตาเวดากวาดเตจังก็มานิมิตคลุนถ้าขยมจิตสังบาลูกครูอะแล้วสมัยลูกครูเตประลองมองเตให้ตะเนียตะมันเอาจังเห็นยังโยมตะเนียมเอาจังอะแล้วลูกครูเตประลองตะเนียมเอาจังแต่เตกูนสังไอ้นู้นแบบกายไม่เติมเอาครูจังนู้นถ้าขยมปั้นนะปั้นนะปั้นนะขยมปั้นนะโอ้ยเยอะกว่าบ้านชูปันนั้นกรุบตึ๊กเยอะแม่นี่โยมส่งกับตุยเลยนานไอ้ดอกงี้ไอ้บ้านชูปันบ้านสกอลเลยชาวเออในชูปันได้เลือดสกัดเตวริชออมอ่ะจังแรงจอมก็ตาม
พระอันทัยจำช่วยระหูดาบลองจับจังมาดาบแต่อ๋อให้ประหอบสบายเช็ดใส่ล้างเตยประลองหมอเตยประลองเปรฮริจีรีบกลายประลองตั้งปีนั้นเอาปุ๊บเชียงปริจีเอาปุ๊บเชียงมนุษย์มันเรียกมาตัวสนามาเอาปนตุให้ปรับมนุษย์ทั้งอ๋อในนครนั่งเอามาเมื่ออาการประกวดนั่นไงให้เนี่ยดัดเตยเกิดดังไงเกิดทำมุสิเละนี่โกนใส่กอดมันกูไอ้โกนใส่มาดักเปียประลองมวยขู่เต้เวียดโดยแบบกล่อมมือเป้แม่นี่ยังเนาะสุดาตัวกล่อมมือเป้จังชนะจังไอ้มือขู่นั่งโน่ปริจีก็ดังจังได้ปนักจังเมื่อสักเมื่อตายวิชเน่หรือวิจัยแต่เบลมันกูไอ้แต่สักอากาศจะอยู่มาประบอลครูประลองไงเบลมซ้อมไงจับได้ให้อาการวิธีประลองนั่งจับได้แต่จับได้ได้หนาเปิลนะอักษรเปิลแล้วน้องดังอักษรเปิลได้ยังไม่เต็มมาดังได้ปนดังดับประรู้ดับประรู้ตัวปริจีสับประตีจังอับหลองได้หนักใส่เปิลแล้วดังเต็มปันนั่งเลือกกะแต่เหมือนว่าเคยปันเนี่ยเคยในลูกขู่อาจารย์นั่งเต้เคยโน่แกไปนั่งขึ้นนาเคยเต้ไอ้ปันนั่งยิงมือขู่อาจารย์นั่งจับประเดิมเปิลลองนั่งเอาประดิษฐ์ใส่เปิลมวยแต่เอาสอบผมมวยบานธรรมดาเปิลใส่ผมเปิลประดิษฐ์จอลมวยวิ่งไม่ปลุกโดยมุนแม่นี่โยมเนาะนายโยมเนาะปัญหาการดังเดือดสมเลยนั่งเหม็นเป็นเจงปีขู่เจงปีเป็นปะอันเป็นด่าเวลาสมเลยนั่งไปต่อยอยู่ปุ๊บเชียงอ่ะสับดองตัวเตี้ยนู้นสมเลยตุ๊บนู้นี่ก่อนซักเคยขู่ปะได้มือปะได้ตามได้ก็จะไปเรียนครูมือขนี้ให้บอกปะได้มวยเลยลืมปุ๊บลังหลังแม่ปะได้ได้ตัดไปปะได้ได้สมเลยเพลียวบัดจะไปยันยงเนี่ยจะไปดังไอ้อักษรจะไปว่าตัดได้ตามมวยหายจับดามสมเลยโดไอ้แม่นี่โยมเนาะนายโยมนะนั่นเวดโดสมเลงได้เลยเปลี่ยนในจับประเด็นประดักมวยได้สมเลงเขาปันแผลผู้ได้ประดักมวยติดซาแผลนุประดักตามเฮ็ดแต่เขาติดฮะปันได้ประดักไม่ประดักนั่นซาละมวยซาแต่มวยครูนั่งดังปรุ๊ดเตยปรุ๊ดเตยแต่ครูก็นั่งดังอย่างลื้อๆอับเซ็งได้ปันเนี่ยเอาลื้อได้โยมนั่นไงแต่ลื้อๆเซ็งนู่นแต่ไอ้ในจับประเด็นประดักอ๋อซามวยได้เลยลื้อสดนี่เวดโดจังไงโยมก็ปะได้ซ้อมมวยได้กึดไอ้จ้ะครูสงสัยปรับเองมันอ๋อกาลที่ปรับเองด่า47นั้นปรู้สับมาแล้วมาปลอมปะได้จ้าวล่ะซ้อมมวยแต่ปรู้ดั้งเวมลืมด้วยครูจับดามจั่นครูบ่ได้พระฤาษีก็เอาอามาตย์นั้นจับกูนเซ้นั้นมามามันดอลขอมั้ยนะมนุษย์จับดามถะพ้องตอดพ้องงอบไปนั้นเต้างอบเต้าទៅជាครูแน่จะครูอ๋อจ้าแม่เนี่ยเนาะนึกอ๋อจ้ามันนึกละอ๋อเติมนายไอ้คุณละท้อละบ้ากัดแต่ยูแค่นี้ยังเดียวบัดเมตตาไปดาการนั่งหัวปัดได้เติมปัดได้จองกองหัวแต่ไงตีมวยอยู่แต่ถ้าซาเติมนึกใหม่เติมนึกใหม่จะมาไปคลายยังอ่ะซ้อมยังพีไอ้เชิญหาวไม้ช่วยพองว่านายโยมแม่เนี่ยโยมเนาะหาวไม้ช่วยพองแต่เอาขังหาวแต่ไม้อันเอิมได้เคยหาวมันบ่ไม้ไอ้ช่วยพ่อไงคลาจีกกอเอิมันไปสมัยค้ำไปเสียหาวไม้นู่นทีแม่นี่โยมนะไอ้จ้าตาจับดังอ่อนจัดจังไอ้ตาจังไอ้ตาบ้านอ่ะดับปีนไปมุ้ยเห็นไหมไปคลาประตูจะนั่งคณีชลุกคณีมีเรื่องเฉินนั่นนั่นโยมในใครตะไกยังมีศพมือมามันแผลศพเลยพวกใครเคยเราจะต้องลือดกิทายยังยัยดามกอดแต่นี่ยังก้มยัยดามกอดยังยัยแผลเกดเลยยัยอ่อนเจ็บตานั่งหมอนตาตาบอลมาพยมวยเนาะให้ยัยไม่บานอ่ะดอกปีจังให้ได้หลับเปตานั่งกอดแผลแต่ตากอดนะไอ้คนเปย์กันนะพวกทุ่มตัวเมียนปนมวยเตี้ยพวกเมียนปนมวยเตี้ยให้มีคนมวยติดดาล่ะเปชลองตะเลให้คนนี่เถอะอันนูก็ไปเถอะได้วิ่งจับมันได้ฮะวิ่งจับอันนูพอไปอันนี้ชายฮะอันนูชายพอให้กระนาบตําเนี่ยไอ้ตํามูลอังกออาเสียงอ่ะประหอกอําบังจําทั้งอ๋อไม่บ้านตาดาล่ะ21ดิคนช่วยปรับกระนาดิมาให้คนไม่กระนาบ้านตา12อย่าช่วยปรับท้องนั่นดิมานี่จังอ่ะไปคลาอดสอบเจ็ดจังนะโยมนี่นี่โยมเนาะจังไงใหญ่สกเจ็ดได้อาสกเจ็ดได้ป่ะดังสกเจ็ดอะไม่คอมจะงอบานอะมาดอกปี
ให้ตาลิงให้ตาคลักคูดเลยยัยแต่แมนยัยตาตาตอนนี้นะยัยเรื่องตาตาไหลไหลตาตาคูดนั่งคูดจังไหมเป็นขันดังนั้นเราลุจินี่ลุจินน้องมีนนี่นี่น้องจะดอกเป็นก็เราขมันเติมสกอคเนี่ยโอ้เอาแต่มวยไม้เขาคนนี้ก็โตตาตาโขยนะแม่เนี่ยยันยงตามปิดอ่ะดอกปีมาเพย์มวยเว็บแม่นคุณเตะนังนู้ยันยงอันนั้นยิงปีอาการะตั้งสามสับใบตาต่อตามปิดเทียดปรองนั่งกิโยเทียดรังปรองปรองเทียดรังใส่ใส่นั่งกิโยเทียดต้นเทียดตักจังเทียดตักนั่งเมียนตายดอกปีเตะให้เจ้าตัวตั้งใส่ใส่กึ่งจังต้นเชื่อจังไงแม่นตังอะไรนั่งเตะตังแต่ปีดาวมาต้นจังไงแม่เนี่ยโยมกำลังทำมาปุ่นมันเสือคลังโดยพอเตะจังมันใส่ใส่มันได้ลือปลากำลังใบดาวใบกับมุกใบจะกาเก็บใส่ปอมเนี่ยดอกได้เสาลือหมาเนี่ยแม่เนี่ยโยมนะอาจจะได้ลือหมาเนี่ยแม่ลือดอกปุ่นนุบานก็รัดตีบกตอจอมปะได้หน่อยยะจะกาไอ้จังอะไรฉะนั้นแต่ปะได้นึกแบบปลาหังซาเลยปุ่นจังมันเพราะไอ้เพราะอาจจะรักเรื่องนั้นเวลามาไปเทียดนั่งไงต่อให้อาจจะรักสราเลยตัวนั้นคือมาไปเทียดนั่งแต่ให้จะไงบันใส่ใส่ถ่ายแปะกับวันแล้วมาไปสราไปฉับเชื่อกี่ไปต่อแม่ได้เนาะฉับเชื่อกี่ไปตามไปตาถ่ายแปะกับวันเต้ใส่ใส่นู่นแต่โบราณโลกไทยจังแปะกับมดแม่แปะโดยยืนมันก็ใจมันก็ใจเต้อากระเก้าจังมาตักเนี่ยไปไอ้ดอกทุนยียีดาวดาวกับวีดาวแม่เนี่ยโยมได้ดังไหมไอ้เดินยีมาไอ้ขนาดปะฮองจะเชี่ยปนังลำปะฮองก็ฮอตฮอตนั่งไปไอ้ก็เลยยีจะเชี่ยโดยแผลจังนั่งไงปลุกคลายไอ้คลายยีเต้าไปชักเชื่อบานเป้าไปทุนกับเชี่ยติ๊กก็มาเชี่ยซอแกจะเชี่ยซอไงโยมได้เลยจะเชี่ยซอไอ้จะเชี่ยซอหน้าจะเชี่ยสาวเออจีสราล่ะกี่ท้ายชื่อกี่ท้ายชื่อจำเสียไปมาเพื่อง่ายเคยไปได้ยังไม่ดักใส่เหมือนเนี้ยตะไลจับลูกเนื้อเปล่าหมอเตะตัวปติโยหมอไม่อาตะเปะกระชากดักอาณาตะนาเดียได้ขนาดลื้อจังต่อสายไปตะจีสอจังมันเปะกับวัลเตอร์ไอตะจีเบี้ยเปิดงอนให้พ่อพ่อเก็บเปะได้กี่งอนนายเออกี่งอนนายผัวเก๋ก็ไปรังมอมkê có việc ngôn à dùng mà sẽ có cái đôi nữ sấy đây phò nô hay bà phò na pẹ thị trấn cái trang pẹ phẹp thác quạt năng mình sẽ cột tê bản pẹ nô ơi mẹ sọc mẹ phum năng đăng tha bà khơi côn khi mà phò năng pẹ cả vắt công bà can vía bị che thàn năng bị cua đập phịa rồi phây phịa rồi ai ta hà thế này nhổ bồ đán thay chất xua ta ta này ta ta gì vậy thằng nam đắng này ta bồ đán thay trắng trắng anh nhổm khna rô ไอ้บะเปะมาจมเฮียงอ่ะนั่งแมนกูเต้แบบเมียนไฮเตียนบะเปะอ่ะสดามอ่ะช่วยเมียนไปหาจังไงโยเอ๊ะท่านตั้งไงตั้งไงประกาศลูกกีทาจังให้ยึดดันเนี่ยพุ่มเนี่ยสล็อกกีดันไงอ่ะคือมือเผานั่งเปะสดามกีตาโอ้อ่ะนี่อ่ะช่วยเบไอ้ยังไปจำตัวพ่อเฟซบุ๊กอ่ะนะดังแต่ไม่จำไม่ได้คือกับเปะจังเกดังมากเราพูดนั่งเกดังไงเออจังไงเกมีปีจำน้อยในพ่อเปะนั่งตีมวยคือจังปราตะโกนกอดอัดใส่กรุบเตะบานแต่ผมเปิลเตะเจ็บเตะบานเปะให้จังเออเปะนาบินยีเขาโกงไอ้ยีมือเงี้ยจ่าตุ่มไอ้ยังอัดบานมือตะโกนนะโกนนะมือตะจีขณีเส้นปราตะเกดเปะโอ้อันนี้ขณีบานแต่ผมเปิลเลยกองประกันขณีเกดแผลจังตั้งตั้งนานแล้วนั่นตั้งนานไม่ไปใส่ชุดกูที่แปะมาละโก้ไงเออกำมึงก็เธอจังแต่ก็เอาจำตั้งแต่น่าเกิดฉลาดโดนทั้งไงโกนอันชุดเต้แม่น่าเกิดเธอจังอันเมียนเต้แม่เนี่ยโยมเนาะน่ะโยมเนาะเฮ้ยนะโกนอันบานดำเปิลแม่เนี่ยเกิดแปะในแต่เชี่ยนั่งดำใบดำใบอ่ะดำท่ากองประกันวีผู้วีบานแต่กองเปิลเต้อัดขบดอกเต้บักเฮงวีเจรือก็แบบมาทงโต้เมื่อตะเจียวีพองกองคันวีไอกองประกันวีไออันนั้นจังตาให้บอกบักเฮงอ่ะสตัมจังอ่ะช่วยบอกวีมีนปัญหาเต้บานกี่เปียอ่ะสตัมนู่ให้บักกาณาช่วยนั่งเวลาปั้นอ่ะสตัมเวงหายกี่ดอกเวงหายนั่งงงเนาะ
นั่งจังไอ้บ้านเกี่ยวใส่น้ำเปะกับวัลนั่งก็เมาฉับเชื่อเกี่ยวไปจังหันนั่งไอ้เกี่ยวแต่เทียดตึกนั่งคือเทียดต้นนั่งไอ้ต้นดังจัดนะจัดต้นนะแม่ไหนโยมตะเกลงลงสวยนั่งต้นจังบ้านโกนหนีมวยหนีมวยมันได้เต้าเงียบเงาเออเตะขบโกนเพี้ยฉลาดเราเอาของเราต้นจังเวลาเงียบเงาทำไมนะตัวไวเงียบเชื่อเอาก็น่าแต่เต้าเงียบเงาใหม่แม่ไหนโยมเนาะสนาหาวายให้ตัวบายสิเด้อเต้าเงียบเงาทำไมตัวส้มไอ้ทำไมวิจังส้มเออแต่มันส้มเออตัวส้มไม้สันเอาไม้ช่วยยืมมือเอาไว้เนี่ยจิตตัวเต้าคือจังจังไอ้บ้านได้อัดปีให้มาเพย์มวยนี่อัดแต่ตองให้เหินก้นเนี่ยเลยยินยงคอมเมนต์แต่ตองเหินก้นอันน่าทุนน่าเสียแม่นได้ซ่านั่งเต้แม่นเต้bây giờ chăm tới lê nắng lê được kia đã đập pí bột chuột thế bà bay đã hay bà mà phay muối bột chuột thế bà bay được kia này chân chân ai kia thế lệch một lệch khởi là đập pí được kia này đập pí từ lọc mắm phay muối àm phay muối từ lọc mắm họ đập pí về đáy lắm bên đây chân ai biết mà ở kia này chẳng mẹ này nhìn đâu chẳng mẹ này chẳng mẹ này nắng từ lọc mắm mà ở kia này bà bay bay bùng bay tới bà của muối được kia này nó bên sẽ lệch qua kia này kỳ thạ cho lục nến bố nến tới bố xong con một đài đó bố bị khúc mấy bạn xong con ở bụng mấy bạn thở trên chân tam tất à hướng bố nế ở tẹt tôm xong con mai ưu ná tê mình mà xong con bố là xa xong con mai bố là xa xong con ưu tê mẹ khát bố bố là lê lơ là đáy xong con ở mấy chỗ mẹ nế nhô bố khát à lê lơ đôi lan là lúc lê nhờ tới ban mà bà xá mà với lụt mòn phía hay mà nó xong khuôn mà đai à mấy tử mến tới rồi mến tới toa hướng bố nên xong khuôn mà đai bố bị khổ xong khuôn mà bốc mến này à bố ní bố mến cái thơ là thơ đô nó đọc bì đai nè tờ bố bị khổ cái thơ mà thấy mối rồi chân đôi ở khí nế nè mẹ nói nhôm nè hay dương chè đá thơ mấy tờ bố xong khuôn mai xong khuôn à bố nông vừa xong mến ta là sát xe, ta là tệ bát để bát, ta là khâm phẩm hiên, khâm phẩm tọp quân mai ư, khâm phẩm thư chỉ bát và chết nè, bố trăm trâu. Ây giờ bà bố bì chân nằm, chân nằm mây màu vinh, lê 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 đám, bà bá chết lê đám, xong khôn là mây hủi. Mày nói nhôm đó. Chân ạc miết mà phì muối màu đọc bì ấy ạc tì. Chân dây ở rôm tới ta hình dây nó xa mà hơi, ta khní nó nà nhôm. Ta kinh dây bì lẹ cả nạ bì xe bỏ dây vinh. Để hào thà quân mà đai nơi khẳng sát đắm kìa miên lẹ khả nạc phì xê bà bút lục ơi mà đai nâng nơi khẳng sát đắm tai ở bút nâng nơi kháng sma khẳng chuyên phôn nơi khẳng sát đắm vì hiện thông ngôn chiên tích hài tai phì xê hình tích hài bà rốt mà đai miên khá bà bố hỏi côn bàn chờ đầu ơ ạ miên đi mẹ này nhông ơ ạ miên đi ạ miên đi nó hay dưỡng chờ đầu bố mà đai dưỡng bùm buôn khai đọc ngày ơ ạ bàn chế độ mới qua đấy mẹ nói nhôm đó là nhôm đó chân chân bị sai hết bị sai hết hay là na thơ đôi vậy là lơ lộn đấy miền là na thơ đôi vậy ăn ăn miền na đôi mai dương tê ăn tê dây thà ớ thơ đôi tê tí pí dương miền tật sầy hà tật tật đỏ sầm đạp châm cồn ớ ăn miền tê cái nó bị sai đấy đấy mẹ nói nhiều chân bị sai hài tí bấy côn chứ cứ đăng môn ở trên địch mà đài chân thỏa năng để ở nơi khẳng sát đàm nó để ta và cây mình ban mà ai tia vô sát đàm nó nó nhôm đó anh nhôm phó có khẳng sát đàm ôi tôi quát đó mẹ nói nhôm đó nồng suy nó và dương bố bố không có ai phóng mẹ nói nhôm tại bà tha ôi ảnh năng tự côn cứ ảnh năng tự côn đôi khỉ à sử mẹ côn cứ côn đôi khỉ อับปมอับอับปะระมานักกุลอับเมียนไอประมาณบานด้วยขณีให้วิเศษสกุลวิเศษด้วยขณีแต่ก่อนท่ะมวยสั้นมวยช่วยอันนั้นไรกันเผยอันยังเมียตะคิดมุนเกย์เปย์ตะคิดตัวเป็นเมียตะคิดเหม็นเปย์ตะคิดมุนเกย์เตย์เหม็นได้ยังเดียวให้เกย์เผยเพี้ยสายยี่เกย์ได้ก็ใบดาให้เมียดาได้เกย์เผยตามเมียดาให้ใบดาตราเมียดาต้องมุนเกย์หลุดเกย์ได้เผยเอ้ยให้ไม้ได้เกย์เผยไม้เอ้ยเห็นยังเดียว มาเอ๋อให้กี่เผอจีโดนจีตาเกี่ยมได้เผอจีตามามุนจีโดนเดี๋ยวพัวดันตะกวนนักขังสลามโลโลโฮดนะเผอทำเมย์เมย์โลโฮดาราเปลเมย์คุ้มกวาดเผอก่อนนั่นแต่เมย์โลโฮจังเมย์พุ่มเผอก่อนนั่นแต่เมย์โลโฮแม่นี่โยมนะ
จากปีด้านตาจังเมย์พมเมย์คมเมย์ศอกแล้วก็หาจุบายอับปีบาศอกไอ้จังตั้งแต่นาเป็นมดฝาเมย์จังไอ้ความเต้ขันสตามเต้ยืมเด็กมาปูน่าจบในนี้ยอมนะจังบะก้นก้นโดดขณีต่อนี่ยังปีก็แต่แหละในวิ่งสกัดตัดดาวเตะบอลวิ่งแผลเตะบัดเตะทิดาเตะบอลบดถ้าเติมมาไปช่วยขู่น้องเตะบอลบดเตะทิดาชงอขู่บุ๋ยนะแต่เนี่ยดังปินก็แต่แหละนั้นก็จะขู่บางยืงเอ๊ะยงโดยจังสับปินนั้นจังเอาสกัดเชิญขู่นั้นมาทานเตะบอลมาดองแค่นี้หยงเมื่อไหร่สกัดนั้นเอาวิสกัดมาเตะบอลบดเติมเชิญขู่นั้นมาตาบอลตังดำมาตาวัดตั้งมันนั่งดังปินเอาเตวัดตาตั้งอ้อนนั่งสนับขู่นั่งตาขยงนู่นทานนู่นลูกก็ได้นู่นก็ไล่นาก็ได้มันนั่งสมได้ตายแต่มีนดังไว้ตายแต่มีนดังไว้อะแต่มีนชูละมีนทลายอะอะไรว่ามันเอาขยงดังเอาสนับก็เอาทลายได้เตวัดตาตาไอ้เจ้าประธานนู่นยีสีทลายประมาณไอ้เตวัดตาสีทลายประมาณท่านมนุษย์กุมไรโยตอบสมบัติแต่ท่านเทวดาขยมส่งแต่มาอย่างไงมนต์ดังเทวดาต่างอ้อนนั่งบอกสดาเป็นบอกขยมส่งไอ้เทวดาเนี่ยเยื่อเรื่องปีอัตเตตกาการนั่งมนุษย์หัวขยมสดาแม่แม่มาดองแม่แม่มาดองจับขยมดังเอาสดาเมื่อในนาเทวดาเนี่ยเยื่อเรื่องเทวดาเนี่ยเยื่อเรื่องการนั่งมนุษย์การนั่งในบนในมาการในบนในการในเติบบานกวาดนั่งโยสิกได้นั่งบอกปิจารณาถ้าเกิดการแสดงเป็นมนุษย์มาได้แต่บางทีมาเกิดเทวดาเนี่ยจะมาเป็นมนุษย์แต่เทวดาคลาดเทียนเทวดาคลาดกรุ๊ปเมตตาเมตตาเทวดาคลาดศาสนาเทวดาคลาดเทียนอนุครุฑดำมนุษย์ผ่องคณีเทวดาคลาดเทียนเมตตาเมตตาเทวดาคลาดเทียนเมตตาขันติเทวดาคลาดเทียนเมตตาสายจะฉันต้องอ่านหนังสือแต่บางเจนมาเป็นมนุษย์จะหัดมาอ่านเรื่องไอ้นตรอมมนุษย์เทวไอเทียนบ่มราเมดาเมดาดอกจุนเมยุบ้านตะการเตวโลกเตกลายมั่งโตเตวโลกมนุสโลกบ้านมดตราดังเชียบปุ๊บประเนียมท้าสัมมณะโกดำนังไงหรือไงเนี่ยโยมเนี่ยโยมฉันสรุปมาไว้อย่างนี้ในกตัญญูกตเวทีบุคคลนี้ยังบุคคลตัวใบเมนพีเมนาสันแบบน้าก็ไอสมัยสายกาบานครุบยานฉันโกกัวโกนชาวต่างอ๋อบ่มราเมดาเมดาได้ยกเจ็ดตกได้ตัวเมนอภัยอันครออาสันยังนาอย่างนะได้เชื่อในกัตติญูตาทนนี้หนึ่งยังพอลูกอ้อยสมได้กรุบยางสมะนโมตนีหนึ่งการสมได้ปทอติสนาประมาณหมดกันเลยก็มีการเลือกลวกฝากขาดอย่างนะสมประคนประชาโลกปุตตะสัตต์ต่างอ้อขันไตอภัยโตได้ได้อ่านครัวมันนั่งประจับสมเลิศบนกสารบางมันตื่นชวนดาวปปการได้ชวนมิจฉาบุญให้นางปปการได้ชวนบ่โลกปุถุสัตบานจูรุ่มสับปทอชวนบุญก็สั่งดาวโยมยิ่งมิจฉาเตียนต่างอ้อนางปุถุสัตสมบานศพบานจุบราอ้นปรารถนาเอาไว้เอาไว้สมบานสมไรโดยใส่กระไดปรารถนาสมานโมตเนียนิ่งขยมสมอภัยกุลนางอาคุณจมพัวแก่ตัวสนา